space for James to drive. And he does. Plays it up and in. Drive. Indiana, that space for James to drive. And he does. And 3 steals. And that's going to be a basket. Fewer 30-point games for LeBron James. Buckets. There's Oladipo again with a great offense. There's Oladipo again with a great offense. He just had 13 of 50 for the Rockets. And now wants to get back and fish. Well, apparently some wants to get back and fish. Well, apparently something's spoken. Oh, been great. James still in the game, and instead he has games with less than 20. And he's got a moving screen, and here's James Harden with the step back, and it's Ungern's inside. And the youngster will put it up and in. Good extra pass there from Covington. Chris Clemens, who leads Harden. Harden on the drive, puts it up and in. Harden on the drive, puts it up and in. Today was 17 points, 18 for Turner tonight, 16 for Oladipo. Going to waste all the seconds as Harden will not get it off in time. He did not return to the game. Hopefully he'll be okay. We learned that Russell Westbrook 108 to 104. So what'd you glean? 포틀랜드는 리그 재개 후 플레이오프를 번거롭게 하는 명경기력으로 시리즈게임 4승 2패를 기록하며 와일드카드 진출이 거의 확실해 보였습니다. 하지만 피닉스가 6연승에 성공하고 philadelphia가 4승 2패 호성장을 기록하면서 포틀랜드는 마지막 7, 8경기까지 따져봐야 하는 상황에 놓이게 되었습니다. 한편 2연승을 기록한 댈러스는 플레이오프 전까지 팀 사기 진작처럼 이어나가고 싶었을 겁니다. 때마침 휴식했던 돈치치와 포르징기스가 복귀한 상황. 댈러스로서는 오늘이 절호의 기회였죠. 8월 12일 절대로 지면 안 되는 팀과 또 이기고 싶은 팀의 경기가 시작되었습니다. 계력이 충전된 유니콘은 결정했던 걸까요? 댈러스는 3점슛 1개 포함 16득점을 몰아친 포르징기스의 맹활약으로 1쿼터 3분을 남기고 포틀랜드에 8점 차로 앞서 나가게 됩니다. 하지만 활약전의 대가 포틀랜드는 결코 호락호락한 팀이 아니었습니다. 전 경기 51득점을 올린 릴라드의 3점슛으로 추격전에 소망을 알린 포틀랜드는 릴라드의 뒤를 이어 콜린스가 3점슛을 성공시키고 헤러준의 미드레인지 득점을 도하면서 추격전 개시 1분 30초 만에 댈러스를 따라잡게 됩니다. 포틀랜드는 카메론 앤서니, 트렌트, 화이트사이드 거의 전 포지션에서 득점을 기록하며 동점이 된 1분 41초부터 1쿼터 종료까지 7점을 몰아치며 완벽하게 쿼터를 마무리합니다. 1쿼터 끝 무렵에 서서히 폼을 끌어올리던 카메론 앤서니의 노력이 역전하기 시작합니다. 카메론 앤서니는 멋진 점프샷을 보여주며 6득점으로 릴라드가 주도하는 포틀랜드의 첫 역할을 전달했습니다. 그리고 이것도 6분경부터 다시 투입된 릴라드는 이후 이쿼터 팀 득점의 거의 절반에 해당하는 13득점을 초과하면서 전반전에만 이미 25점을 기록하게 됩니다. 이쿼터의 포틀랜드는 댈러스 상대로 테라를 만들지 않는 완벽한 경기력으로 전반전을 마칩니다. 3쿼터 초반부에는 릴라드와 포르징기스의 멋진 듀얼이 나왔습니다. 포틀랜드의 속공을 릴라드가 3점슛으로 연결시키자 댈러스의 포르징기스 역시 3점슛으로 부탁합니다. 이후 릴라드가 다시 한번 3점슛을 성공시키자 이번에는 포르징기스가 직접 돌파를 시도하여 멋진 핑크롤 레이업을 보여줍니다. 더 이상 따라오지 말라는 경고였을까요? 포르징기스가 바라보는 앞에서 그대로 딥스리를 집어넣는 데미안 릴라드. 짧은 시간이었지만 굉장히 흥미진진했던 3쿼터의 절반이 지나면서 댈러스가 포틀랜드를 서서히 추격하기 시작합니다. 포르징기스가 3점슛을 성공시키며 달아내려는 포틀랜드의 발목을 붙였고 트레이워커를 포함한 다른 선수들이 득점에 가세하며 무려 16점을 몰아치는 대단한 활약으로 추격전 개시 3분 만에 포틀랜드를 따라잡습니다. 3쿼터에만 14점을 올린 포르징기스는 3점슛 4개를 모두 적중시키며 오늘 경기 최고의 슛감을 선보였습니다. 결국 포틀랜드의 스토츠 감독은 댈러스의 상승세를 끊고자 작전 타임을 요청하게 됩니다. 그리고 위기의 포틀랜드를 구한 건 카메론 앤서니였습니다. 그는 경기 재개 후 첫 포지션에서 마치 덴버 시절을 연상케 하는 점프샷을 연달아 보여주면서 크게 달아올랐던 댈러스의 기세를 꺾어버립니다. 7득점을 몰아친 카메론 앤서니의 대활약으로 포틀랜드는 3점 차의 리드를 유지한 채 4쿼터를 맞이합니다. 댈러스는 여기서 무너질 팀이 아니었습니다. 4쿼터 시작 2분 만에 역전에 성공한 뒤 스미스와 하더웨이 주니어의 활약으로 약 4분 동안 포틀랜드에 리드를 내주지 않은 것이죠. 또 한 번 위기가 찾아온 포틀랜드를 구한 건 역시 맨신이었습니다. 카메론 앤서니는 돌파를 시도하던 릴라드의 킥아웃 패스를 받아 깔끔하게 3점슛을 성공시킵니다. 이후 돈치치의 공격을 막아낸 포틀랜드는 버키즈가 TV 득점을 하면서 동점을 만들어냅니다. 댈러스는 바로 잠깐 타임을 불렀고 이후 첫 포지션에서 돈치치가 득점을 성공하면서 그러나 릴라드가 오늘의 53점째를 기록하는 멋진 리버스 레이업을 넣으며
가지 동점. 다음부터 3분경 중요한 엔드원 플레이를 성공시키는 루카 돈치치. 럭키치는 이때 파울로 퇴장을 당했고 화이트사이드가 들어오는 큰 변수가 발생하죠. 이 시점부터 포틀랜드와 댈러스의 치열한 난타전이 시작됩니다. 포틀랜드가 3점 뒤처진 상황. 드리블로 슛감을 예열하던 데미안 릴라드는 상대 수비로 3점슛을 성공시킵니다. 릴라드의 히트체크에 절박하는 돈치치. 본인이 직접 포틀랜드 선수를 주의를 끈뒤 코너의 플랜드에게 노로 패스를 전달하며 댈러스를 불타오르게 만듭니다. 이제 양팀이 클러치 타임에 진입한 상황. 포틀랜드로서는 굉장히 중요한 공격권 1대1 공격을 시도하려던 데미안 릴라드는 갑자기 누군가에게 패스합니다. 그리고 가슴이 웅장해지는 3점슛을 성공했고 마지막 3점슛이었고 마지막 득점이었습니다. 하지만 댈러스 선수들은 당황하지 않고 침착하게 포르징기스에게 공을 전달했고 이에 포르징기스는 3점슛으로 커버합니다. 그 다음 포지션에서 릴라드의 아이솔 예상을 들었으는 더블팀으로 그를 견제했고 이때부터 릴라드는 정상적인 공격 시도가 불가능한 먼 거리에서 공을 받았습니다. 그러나 게임타임에 거리는 중요하지 않았습니다. 61득점차에 해당하는 3점슛을 성공시키며 커리어 하이 기록을 달성하는 데미안 릴라드. 공이 밀려맞고 크게 힘에 따라 들어가는 처럼 공이 있는 행운의 3점슛이 들어간 것입니다. 또다시 득점을 가져가는 댈러스의 공격권. 여기서 포르징기스가 파울을 범하면서 소중한 포지션 하나를 날려버립니다. 36득점을 매일 하고 경기 내내 댈러스를 이끌었던 팀의 대부분과 터치타임 1분을 남기고 코트를 떠나는 순간이었습니다. 그리고 이 순간을 주시하고 있는 한 사람, 바로 포르징기스의 대득점에서 포틀랜드를 이끌었던 데미안 릴라드였습니다. 드리블로 몸을 서서히 예열하던 릴라드는 가볍게 수비를 뚫어냈고 골밑의 화이트사이드에게 정확한 패스를 연결합니다. 다시 댈러스로 넘어온 공격권, 돈치치가 자유투를 얻어냅니다. 그러나 돈치치는 극한의 클러치 상황을 견디지 못했는지 자유투 1구를 실패하는 모습을 보입니다. 이제 남은 시간은 10초, 댈러스가 만회할 수 있는 마지막 기회. 트레이 워커의 킥아웃 패스를 받은 피니 스미스가 극적인 3점슛을 만들어내지만 심판은 노카운트를 선언합니다. 사유는 트레이 워커의 오펜스 파울. 댈러스로서는 치명적인 턴오버였죠. 오늘 부진했던 CJ 맥컬럼이 파울로 얻은 자유투를 침착하게 모두 성공시켰고 3점차로 점수를 벌렸고 팀원주의 마지막 3점슛가 들어가지 않으면서 경기는 포틀랜드의 승리로 끝납니다. 오늘 경기에서 데미안 릴라드의 퍼포먼스는 역대급 그 자체였습니다. 실제로 득점에서 커리어 하이를 기록했고 중요한 순간마다 클러치샷을 성공시켰으며 마지막엔 거리와 시간에 구애받지 않는 개인 타임까지 보여주었죠. 화면은 앤서니 없이 덴버 시절을 연상하게 만드는 깔끔한 점프샷과 함께 위기 때마다 3점슛으로 팀을 구원하면서 베테랑의 득점을 보여주었습니다. 포틀랜드는 오늘의 승리로 리그 재개 후 처음으로 8위에 올라서게 되었습니다. 같은 날 멤피스가 보스턴에게 패배했기 때문에 포틀랜드의 경우의 수는 이제 아무런 의미가 없습니다. 시즌 마지막 경기 브루클린전을 승리한다면 당당하게 8위의 자격으로 와일드카드전에 진출하게 됩니다. 지옥의 일정이라면서 포틀랜드에게는 가망이 없을 거라고 모두가 입을 모아 말했습니다. 하지만 리그 재개 후 2주가 지난 지금 포틀랜드는 전혀 다른 위치에 있습니다. 이제는 모두가 입을 모아 말합니다. 레이커스와 부는 포틀랜드를 보고 싶다. 시청해주셔서 감사합니다. 네, 시청자 여러분 반갑습니다. 정신기자 CEO의 바이오 기업들에 대한 관심이 거의 개발 업체를 모시고 집중적으로 파헤쳐 보겠습니다. 최근 삼성바이오로직스 위탁 개발 기업으로 주목받고 모셨고요. ST큐브 이영준 부사장 모셨습니다. 반갑습니다. 안녕하세요. 네, ST큐브에 대한 투자자들의 관심이 굉장히 좋은 것 같습니다. 간단히 인사 한번 해주시면 네, 저희 ST큐브는 통합연령 치료제 그 중에서도 가장 핫한 면역 저희는 임상 준비를 하고 있는 입장이고 내년에 미국으로 글로벌 기대를 맞춰주시면 좋겠습니다. 감사합니다. 우리는 이제 주력 사업 면역 항암 우리가 리포트에도 많이 나옵니다. 그리고 사실은 수많은 회사가 면역 항암에 임상을 하고 있다. 이런 얘기도 많이 있어가지고요. 어떤 회사가 무엇을 하고 있는지 시청자 지금 투자를 헷갈리시는 분들이 많습니다. 오늘은 이 항암 면역 치료제에 대해서 연구와 참여에 대한 간략한 설명부터 먼저 듣고 가겠습니다. 예, 이
면역 반응 억제제라는 것은 사실은 면역 방문 물질이라는 면역 조절에 관여하는 물질을 저희들이 조절하면서 항암 작용을 유도하는 그런 제약제입니다. 그래서 기존의 그 큰 글로벌 제약사들이 이미 이 시장에서 몇몇 블록버스터급 약제를 개발했고 이것이 시장에 굉장히 많은 매출을 내고 있습니다. 그리고 전이성 또는 말기 암 환자 치료에 이런 약제들이 거의 그래서 시장에서는 이제 기존의 치료제 이전의 치료법들이 굉장히 독성이 강하고 효과도 제한적이 있다고 그런 이제 시절을 지나서 우리의 면역력을 강화해서 치료하고 그 효과가 오래 지속되는 그런 이제 시대로 넘어가고 있습니다. 이런 면역 항암제 시장에서 면역 방문 억제제가 현재 가장 효과가 좋은 것으로 평가되고 있고 10대 이상에서 가장 많이 선택되는 치료제입니다. 우리가 저 부사장님 직관적으로 사실은 면역이 너무 강해도 안 되죠. 면역이 약하면 또 그것도 안 되고요. 적절한 면역이 있어야 되지 않습니까? 그래서 이제 사실 면역 강화제라는 것은 또 거의 좀 말이 안 된다. 전문가들 그렇게 얘기하시지 않습니까? 면역 구골제가 맞는 것인데. 맞습니다. 그 면역 방문 억제제가 우리가 직관적으로 아주 쉽게 예를 들어서 좀 설명이 가능할까요? 이건 무엇이다? 네네. 면역 그 방문 물질이라는 것은 우리가 이제 예를 들어 우리 몸에 상처가 나거나 네네. 감염이 있을 때 처음에 우리 몸에서 이런 문제점을 해결하기 위해서 면역 세포들이 동원이 됩니다. 세포뿐만 아니라 여러 면역에 관여하는 물질들이 분비되고 이런 문제점을 해결하기 위해서 상처나 감염을 해결하기 위해 대응을 합니다. 그러나 말씀 주신 대로 그것이 너무 강화되거나 어느 기간을 넘어서 너무 지속되면 우리 정상 조직에 손상이 오게 됩니다. 그래서 이런 것들을 저해하고 어느 정도 속도 조절을 해주는 물질이 우리 몸에서 다시 발현이 되고